바이러스는 계절도 없습니다만 날씨가 차가워지면 목이 간질거리며 기침도 나고 더 기승을 부리는 게 감기와 독감입니다. 그런데 요즘 감기나 독감이 걸리면 지금 유행하는 전염병 때문에 감기인지 전염병인지 꼭 확인을 해야 되는 세상입니다. 또 요즘 어디가 아프면 병원 가는 것도 망설여지는 게 사실입니다. 병 고치러 갔다가 병 만들까 무서운 세상입니다. 전염병 때문인데요. 그래서 준비했습니다. 감기에 걸렸다 싶으면 초기에 확실하게 잡는 방법이 있습니다. 이것만 먹으면 감기는 끝납니다. 병원 가지 않고 감기 잡는 방법, 그 이야기 지금 시작합니다. 안녕하십니까. 조효서 전성시대입니다. 요즘 유행하는 무서운 감염병은 독감이나 감기나 증상이 비슷해서 감기 증상만 나타나도 꼭 검사를 해봐야 됩니다. 좀 다른 게 있다면 코로나는 가래 없는 마른 기침이 난다고 하고 코가 막히지 않는다고 하더군요. 그래도 열이 나면서 감기 증상이 있다면 무조건 검사를 해봐야 나와 내 가족, 내 이웃이 안심하고 살아갈 수 있습니다. 그런데 이런 말도 있습니다. 감기는 약이 없다. 약을 먹으면 일주일, 약을 안 먹어도 일주일은 알아야 떨어진다. 이런 말 들어보셨을 겁니다. 이 말은 감기는 앓을 만큼 알아야 나을 수 있다는 얘기인데요. 그러나 아픈데 그렇게 그냥 놔둘 수 있나요? 그리고 감기라고 우습게 볼 일도 아닙니다. 감기를 못 이겨내고 합병증으로 사망하는 사람들도 많다고 합니다. 그래서 감기에 걸렸구나 생각되면 초기에 확 잡아야 됩니다. 그런데 여기서 분명하게 말씀드리는 건 열이 나고 감기 증세가 있다면 무조건 코로나 감염 검사부터 해야 된다는 거 확실하게 짚고 가겠습니다. 그러면 감기에 도움이 되는 식품은 어떤 게 있을까요? 누구는 소주 한 잔에 매운 고춧가루 한 숟갈 팍 넣어서 마시면 감기 끝난다는 분들도 있습니다만 상상만 해도 땀이 납니다. 초기 감기를 확실하게 잡아줄 식품은 생강입니다. 생강은 감기를 잡아주는 놀라운 효능이 있습니다. 그 이유는 이렇습니다. 생강에는 각종 외부 바이러스균이 체내에 침투했을 때 세균을 막아주는 살균 작용을 합니다. 유해한 세균들을 제거시켜주기 때문에 암 예방에도 효과가 좋다고 하는데요. 이렇게 유해한 균들로부터 체내를 보호해 줌으로써 면역력까지 높일 수 있다는 건데요. 그래서 생강차를 자주 마시는 사람은 감기도 안 걸리고 병원을 멀리한다는 말도 있습니다. 생강에는 매운맛을 내는 진저롤과 쇼가올이라는 성분이 함유되어 있습니다. 이 성분은 티푸스균과 콜레라 이런 균들에도 강한 살균 작용을 해 감기를 막아준다고 합니다. 생강은 성질이 따뜻하고 맛은 맵고 독은 없다고 하는데요. 또 가래를 삭혀주고 습기도 없애줄 뿐만 아니라 숨이 차고 기침이 나는 것도 치료해주는 효능이 있습니다. 특히 감기에 걸렸을 때 목이 간질거리며 기침이 나고 가래가 생기며 으실으실 추운 오한 발열 두통에 큰 효과가 있습니다. 그래서 초기 감기에는 생강차를 마시라고 하는데요. 생강의 매운 성분인 진저론이 땀을 나게 하고 몸을 따뜻하게 하는 효과가 있어서 초기 감기 치료에 도움이 된다고 하는 건데요. 또 식중독이 생겨서 복통 설사에도 생강을 섭취하면 증상이 완화된다고 합니다. 뿐만 아니라 손발이 찬 냉증에도 큰 효과가 있다고 하는데요. 우리 몸은 정상 체온보다 낮은 저체온증이 모든 질병의 원인이 된다고 합니다. 그렇기 때문에 생리상 체온 1도가 내려가면 대사 기능은 12%, 면역력은 30% 이상 떨어진다고 합니다. 이렇게 되면 암은 물론이고 온갖 질병이 발생하기 쉽다는 거지요. 그래서 몸을 따뜻하게 체온을 올리는 게 중요하다는 겁니다. 체온을 올리는데 큰 도움을 주는 식품이 바로 생강이라는 건데요. 저도 감기 기운이 있으면 생강차를 마시며 감기를 물리친 경험이 많습니다. 감기가 왔을 때 생강차를 마시면 몸이 후끈 달아오르고 땀이 나고 감기 기운이 사라지며 몸이 개운해지더군요. 이것이 해열작용으로 백혈구가 활성화되어 감기 바이러스와 싸울 수 있는 힘이 강해지고 혈관도 확장되어 혈액순환도 좋아지는 효과까지 있어서 그런 거라고 합니다. 그러면 생강은 어떻게 섭취하는 게 효과가 제일 좋을까요?
그건 이렇습니다. 생강은 생으로 먹을 때보다 쪄서 말리면 효과가 10배 이상 증가한다고 합니다. 껍질을 까고 얇게 저민 생강을 찜기에 30분 정도 찐 다음 바람이 잘 통하는 곳이나 건조기에 말려줍니다. 이것을 곱게 갈아 차를 끓여 설탕이나 꿀을 타 마셔도 되고요. 다른 방법은 말린 생강을 끓여서 마시는데 끓일 때 생강, 대추, 감초를 2대 1대 1 비율로 섞어서 끓이면 더 좋습니다. 또 다른 방법은 생강을 씻어 곱게 갈고 설탕이나 꿀을 적당량 섞어 보관해 놓고 따신 물에 타 진하지 않게 수시로 마시면 되는데 위가 약하다면 식후에 드시는 게 좋습니다. 생강 하루 섭취량은 5에서 10g 정도 드시는 게 좋은데요. 생강도 모든 사람이 다 좋은 건 아닙니다. 위궤양이 있거나 치질 이런 질환이 있는데 생강을 섭취하면 혈관이 확장돼 증상이 악화될 수 있습니다. 또 혈압이 높고 불면증이 있다면 생강이 열을 올려서 증상이 악화될 수 있으니 조심히 드시는 게 좋겠죠. 그게 그렇습니다. 생강은 우리 땅에서 난 토종 생강이 효과가 더 좋습니다. 토종 생강은 크기가 좀 작고 향도 더 강하더군요. 지나치게 크다면 수입일 가능성이 있지요. 그리고 생강은 썩은 건 무조건 다 버리셔야 됩니다. 상한 생강에는 샤프론이라는 2급 발암물질이 생긴다고 합니다. 이 발암물질은 간암을 일으킨다고 하는데요. 또 곰팡이가 핀 생강도 간암을 만들기 때문에 전체를 다 버리셔야 됩니다. 몸에 좋은 생강이지만 잘못 섭취하면 치명적인 발암물질이 생길 수 있으니 손질할 때 자세히 보셔야 됩니다. 생강은 우리 몸을 이롭게 하는 더 많은 효능이 많습니다. 따뜻한 생강차 한 잔 마시며 면역력도 올리시고 감기 바이러스도 이겨내 보시는 건 어떨까요? 초기 감기는 생강차 한 잔이면 끝납니다. 감기 바이러스 뚝입니다. 감사합니다.